హాయ్ ఫ్రెండ్స్, మనం ఇంకో డ్రాగన్ ఫ్రూట్ చెట్టు దగ్గరికి వచ్చినాం ఈరోజు. అయితే ఇక్కడ చూడండి, 1 2 అండ్ ఇక్కడ వచ్చేసి 3. ఎప్పుడు ఈ ఏమంటారు పూల అంటే పండ్లని చూపించిన కానీ ఎప్పుడు మనం ఈ మొగ్గలను చూడలేదు కదా. ఈ మొగ్గలు ఇంకో 2 రోజులు అయిన తర్వాత ఇవి ఇచ్చుకుంటాయి అనమాట. ఇక్కడ చూడండి ఎర్రజీమలు ఎలా ఉన్నాయి, దీనికి చూడండి ఎన్ని ఉన్నాయి. ఇవన్నీ దులిపేసుకోవాలన్నమాట, లేదంటే ఇట్లా కానీ ఊదడం కానీ, లేదంటే ఒక క్లాత్ తీసుకొని కొట్టడం కానీ చేయాలి. లేదంటే ఇది చీమలు అనేది దాన్ని ఒక రసం తాగి, అంటే స్వీట్గా ఉంటుంది కదా, దాన్ని తాగేసి అది ఇది రాలిపోవడం అనేది జరుగుతుంది. సో మనం ఈ చీమలన్నిటిని పోగొట్టాలన్నమాట. అది ఎలా అయినా పోగొట్టాలి, కానీ చీమలు అయితే ఉండకూడదు. దీనికి చీమలు ఉంటే ఏమైందంటే ఈ పండుని తినేస్తాయి. సో అలా అని ఇష్టం వచ్చినట్టు కొట్టకండి, ఎందుకంటే ఇక చూడండి ఇందులో కూడా చీమలు వస్తున్నాయి. ఎంత అద్భుతంగా ఉందో చూడండి. ఇక్కడ చిన్న కింద కాస్తుంది అన్నమాట. అండ్ దీనికి వచ్చేసి వాటర్ పెట్టలేదు మనం దీనికి. ఇంకో పక్కనే ఇది ఉంది కదా, నిర్పశయం వేసినాం అనమాట. మనం నిమ్మ చెట్లలో నిర్పశయం వేసినాం కొంచెం అంతా. కనిపిస్తుందా ఇక్కడ డిప్పులతో కనిపిస్తుంది కదా. ఇది వచ్చేసి అయితే మొత్తానికి చూద్దాం. ఇది పూర్తి వీడియో కూడా పెడతాను. 3 పూసినాయి, మరి 3 మొగ్గలు అయితే వేసింది. ఇప్పుడు ఎన్ని కాయలు అవుతాయో చూద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్. లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరెన్నో వీడియోస్ మీకోసం తీస్తూనే ఉంటారు మన పులాస్ ఎంటర్టైన్మెంట్స్.